ఏయ్ నీ తల్లి దగ్గరికి పో. ఏ చింటూ అరుగుతాను. నువ్వేం చేస్తున్నావు? కర్రీయా? దగ్గరికి పో, తల్లి దగ్గరికి పో. అరే జాగ్వర్ ఇట్రా. నువ్వు ఎందుకు తిరుగుతున్నావు రా వర్షానికి? నీ బెల్ట్ ఏది బేటా? ఏ పిల్లి, అరే జాగ్ ఇట్రా, సెల్ఫీ రారా. అరే జాగి. ఏంద్రా వర్షానికి ఎందుకు ఎందుకు తడుస్తున్నావు రా? వర్షానికి ఎందుకు తడుస్తున్నావు? దాని పిల్లలు చూడు అక్కడ. నీకేం కావాలి? మిల్కీ. నువ్వేంద్రా నీకు వర్షానికి అంత ఇష్టం? నువ్వు నీకేం కావాలి?